향기로운 컬러 표현으로 얼굴에 꽃이 핀 듯 화사하면서도 시크한 느낌이 드는 화보 메이크업을 보여드릴게요. 아이 메이크업부터 시작할게요. 머스트해브 립 팔레트의 코랄 컬러를 크림 섀도우로 사용할게요. 끈적이는 제형이 아니어서 아이섀도우로도 사용할 수 있어 활용도가 높죠. 눈두덩이는 물론 눈 아래 애교살까지도 발라줄게요. 아이라인은 중간 부분을 중심으로 스치듯 자연스럽게 메꿔줍니다. 속눈썹 사이사이만 가볍게 터치해주세요. 속눈썹은 강조하지 않을 예정이라 가볍게 컬링해주세요. 광채 베이스를 얼굴 전체에 발라 화사하게 빛나는 피부로 연출해줄게요. 얼굴에 고급스러운 윤기를 부여해 입체감을 더해줍니다. 파운데이션에 광채 베이스를 섞어 더욱 촉촉한 제형으로 변화시켜줄게요. 브러쉬 옆면을 이용하여 파운데이션을 넓게 펴준 후 두드려 밀착시켜줍니다. 스펀지로 두드릴 경우 유수분이 흡수되어 광채가 줄어들게 되는데 브러쉬로 두드리면 제품이 가지고 있는 유수분의 촉촉함을 그대로 지속됩니다. 마무리로 브러쉬 끝을 이용해 얇게 결 정리를 한 번 더 해줍니다. 작고 통통한 고원의 미니 섀도우 브러쉬와 자연스러운 음영 컬러 패코를 사용해서 눈썹의 틀을 자연스럽게 그려줄게요. 브로우 펜슬을 활용하여 눈썹 빈 곳을 섬세하게 메꿔주고 스크류 브러쉬로 자연스럽게 펴줍니다. 브러쉬 옆면을 이용해서 블러셔를 톡톡 두드려 얹어주고 살살 펴발라 그라데이션 해줍니다. 신비로운 느낌을 주기 위해 앞광대 중심으로 터치해줄게요. 립 팔레트의 레드 컬러를 사용해 입술 전체의 색을 채워줄게요. 컨실러 브러쉬와 파운데이션을 사용해 입술 주변을 깔끔하게 정리해줍니다. 좀 더 쨍하고 파우더리한 벨벳 립을 연출하기 위해 레드 컬러의 섀도우를 얹어준 후 레드 컬러의 립 제품을 한 번 더 얹어줍니다. 얼굴 윤곽에 섬세하고 자연스러운 음영을 주기 위해 하이라이트 브러쉬를 사용해서 쉐이딩을 얹어줍니다.